ఉంది. ప్రకృతి ప్రేమికుడు పద్మశ్రీ వనజీవి దరిపల్లి రామయ్య అస్వస్థతకు గురయ్యారు. ఖమ్మం నగరంలోని తన నివాసంలో శ్వాస తీసుకోవటంలో ఇబ్బంది తలెత్తడంతో బంధువులు ప్రభుత్వ ఆసుపత్రికి తరలించారు. శ్వాస తీసుకోవటంలో రామయ్య ఇబ్బంది పడుతుండటంతో ఐసీయూలో చికిత్స అందిస్తున్నారు. మెరుగైన వైద్యం కోసం హైదరాబాద్కు తరలించాలని వైద్యులు సూచించారు. 50 ఏళ్ల నుంచి మొక్కలు నాటుతున్న రామయ్య ఇప్పటి వరకు దాదాపు 3 కోట్లకు పైగా మొక్కలను నాటారు. గవర్నమెంట్ హాస్పిటల్లో ఐసీసీలో వారు చికిత్స పొందుతున్నారు. కొంచెం స్టేబుల్గానే ఉంది. కానీ నిమ్ము చేసింది లోపల శ్వాసకోశ సంబంధించినవి, హార్ట్ సంబంధించినవి మెరుగైన వైద్యం అందడానికి హైదరాబాద్ పంపించాలి, ఇక్కడ ఉంటే బాగుండదు, వెంటనే హైదరాబాద్ పంపించాలని చెప్పి తెలియజేశారు. కుటుంబ సభ్యులు తోటి ఇప్పుడు హైదరాబాద్ బయలుదేరుతున్నాం. రామయ్య గారితో మాట్లాడుతుంటే చాలా ఆవేదన చెందుతున్నారు. భగవంతుడు ఏంటి నన్ను అప్పుడే తీసుకుపోతున్నాడా ఏమిటి? మన సమాచారాన్ని మా ప్రతినిధి సైదులు మనకు అందిస్తారు. సైదులు, ప్రస్తుతం ఆయన రామయ్య హెల్త్ కండిషన్ ఏ విధంగా ఉంది, వైద్యులు ఏం చెప్తున్నారు? హరీష ప్రకృతి ప్రేమికుడు, మొక్కల ప్రేమికుడు అని చెప్పుకోవచ్చు. వనజీవి రామయ్య, పద్మశ్రీ వనజీవి రామయ్యకు గత 2 రోజులుగా అనారోగ్య సమస్యతో ఆయాసంతో ఇబ్బంది పడుతున్నాడు. గతంలో 2 సార్లు కూడా స్టంట్ వేయడం జరిగింది. స్టంట్ తో పాటు అంటే వాతావరణంలో జరుగుతున్న మార్పుల నేపథ్యంలో ఆయాసం రావడంతో జనరల్ చెకప్ కోసం ఖమ్మం ప్రభుత్వ ఆసుపత్రికి తరలించారు. ప్రభుత్వ ఆసుపత్రిలో వెంటిలేటర్ మీద అంటే ఐసీయూ రూమ్ లో చికిత్స పొందుతున్న పరిస్థితి ఉంది. కొంత ఆరోగ్యాన్ని మెరుగ్గా పడాలంటే హైదరాబాద్ తరలిస్తే సేఫ్ గానే అధికారులు భావిస్తున్న పరిస్థితి ఉంది. వైద్యులు సలహా మేరకు ఆయన ఇప్పటికే ఖమ్మం ప్రభుత్వ ఆసుపత్రి నుంచి హైదరాబాద్ ప్రైవేట్ ఆసుపత్రికి తరలిస్తా ఉన్నారు. ఆయనకు మెరుగైన వైద్యం అందించాలని చెప్పి ఇప్పటికే కలెక్టర్ అదేవిధంగా మంత్రి పువ్వాడ అజయ్ కుమార్ కూడా డాక్టర్లతో చెప్పడం జరిగింది. ఇప్పుడు ఆయన ఆరోగ్యం కూడా కొంత నిలకడగా నిలబడినప్పటికీ కూడా కొంత మానసికంగా ఇబ్బంది పడుతున్న పరిస్థితి ఉంది. గత 6 నెలల కాలంలోనే 2 సార్లు స్టంట్ వేయించుకోవడం, ఇప్పుడు వేసవి కాలం పెరుగుతున్న నేపథ్యంలో ఇప్పుడు ఆయాసం రావడంతో కోవిడ్ ఇవన్నీ కూడా ఎఫెక్ట్ చేసుకున్నట్లయితే ఆయన ఆరోగ్యం పైన ఆయనే ఆందోళన వ్యక్తం చేయడంతో కొంత బీపీ అప్ అండ్ డౌన్ అవుతున్న పరిస్థితి ఉందని వైద్యులు చెప్తున్నారు. మేజర్ చూసుకున్నట్లయితే ఆయన ఆరోగ్యం ప్రస్తుతం నిలకడగా ఉంది. మెరుగైన వైద్యం ఆయనకు ఎటువంటి ఇబ్బంది కలగకుండా ఉండేందుకు హైదరాబాద్ తరలిస్తున్నట్లుగా హార్ట్ కు సంబంధించిన కూడా జనరల్ చెకప్ చేస్తే బాగుంటుందనే సూచన మేరకు హైదరాబాద్ తరలిస్తున్నట్టు చెప్తున్నారు. హరీష. థ్యాంక్ యూ సైదులు.